ลังการงานสร้างโชว์ใหม่ของธิดาอาอายแห่งวงเสียงวิหค สมคำล่ำลือว่าบ่คือไผในโลกนี้ทั้งหมดทั้งปวง ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกับข้อยเจเบาลาว ท่านผู้ชม FC แฟนคลับ โดยเฉพาะ FC แฟนคลับของน้องอาอาย สกุณณพร จากวงเสียงวิหคของพ่อนก พงศกร ดังที่เฮาฮู้จักกันดีแล้วว่ามาตกปีนี้เสียงวิหคเป็นปีที่ 6 แล้ว ได้ยินพ่อนกกับย่านุได้แง้มๆ ออกมา โดยเฉพาะคืออาเทพ ก็ได้แง้มประตูบานหนึ่งเปิดมาก่อนหน้านี้ และบอกว่าโชว์ของธิดาอาอายปีนี้มันต้องบ่คือไผ ยิ่งใหญ่อลังการ แบบบ่เคยมีวงหมอลำใดเฮ็ดมาก่อน ทีแรกเจเบาลาวก็ฮึ ฟังแล้วก็คิดว่ามันก็คงจะเหมือนๆ วงอื่นเขาเฮ็ดกันนั่นล่ะเนาะ ก็จะมีแดนซอกแดนเซอร์ จะมีขนนกขนหนูขนหยังก็ว่าไป ก็จะมีการขึ้นลิฟต์ การจะมีการโหนสลิง มันก็อาจจะบ่แตกต่างอีหยังดอก เจเบาลาวก็เลยบ่ให้ความสนใจอีหยังมากมาย แต่หลังจากที่เห็นธิดาอาอายซ้อมในค่ำคืนที่ผ่านมา เจเบาลาวต้องฮีบด่วนออกมาเฮ็ดคลิปเฮ็ดข่าวกะทันหันทันใด เพราะว่ามันบ่คือไผในหมอลำในโลกนี้อีหลี คือตามที่ข้อยเบิ่งรูปแบบการโชว์แล้วจะออกไปแนวๆ คนป่า จะออกไปแนวๆ คือฮาวาย ทางเกาะฮาวายเนี่ยนะ คนเกาะฮาวายเขาจะใส่ชุดแบบนี้ เต้นระบำ ลำอยู่ริมชายหาดแถวทะเล ลักษณะแบบนี้ แล้วก็มีแคร่ไม้ไผ่ยกขึ้นมาให้ธิดาอาอายไปยืนอยู่บนนั่น แล้วก็มีคนแบกคนหามสี่คน เบิ่งแล้วมันจะออกแนวทางการโชว์เต้นระบำของชนเผ่าฮาวายของสหรัฐอเมริกา ท่านผู้ชม FC แฟนคลับ ตั้งแต่เจเบาลาวติดตามแวดวงการหมอลำ กล้าเว้าได้อีกคนหนึ่งว่า โชว์ของน้องอาอายบ่คือวงการหมอลำใดทั้งสิ้น กล้าเว้ากล้าว่า สมกับที่ทั้งบอสนุบอสนกเขาแง้มๆ ออกมา สมกับอาเทพออกมาเป่าประกาศว่าโชว์ของน้องอาอายบ่คือไผในโลก และยิ่งใหญ่อลังการ อลังการอีหลี คือโชว์ตัวนี้นะมันยกสูงคุณค่าของโตธิดาอาอายขึ้นสูงไว้เหนือหัว บอกว่าคนนี่แหละเป็นนางเอกโตจริงประจำวงข้อย คนนี่แหละเป็นโตชูวง คนนี่แหละเป็นโตเงินโตทอง เป็นหน้าเป็นตาให้กับวง มันบ่งบอกสถานะได้ละเอียดอยู่กับโชว์นี้โชว์เดียว รายละเอียดให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก่อนว่ามันคือกับเจเบาลาวเว้าหรือบ่ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เห็นบ่ทุกคน คลิปที่ทุกคนได้เบิ่งได้ชมไปแล้วนั่น คือขนาดการซ้อมนะ เบิ่งไปขนลุกไปขนหัวตั้งไป บางคนก็สิว่าหลับหูหลับตาอวยกันนักกันหนา หลับตาอวยจนบ่เบิ่งตาม้าตาเรือว่าซั่นเด้ เจบ่าวลาวก็เลยเอาคลิปมาให้พวกเจ้าเบิ่ง หลังจากได้เห็นคลิปแล้ว พวกเจ้ามีความรู้สึกแนวใด ว่าเจบ่าวลาวอวยแท้บ่ อวยแบบบ่มื่นหูมื่นตาแท้บ่ คนเฮามันมักบ่คือกัน ความนิยมชมชอบต่างกัน เจบ่าวลาวอาจจะมักแนวนี้ก็ได้ สำหรับเจบ่าวลาวนี่อาจจะเป็นโชว์ที่ดีที่สุด สำหรับเจบ่าวลาวก็เป็นไปได้ แต่คนอื่นเจบ่าวลาวบ่ฮู้นำนะ คนอื่นอาจจะเว้าว่า โอ้ย มันก็ธรรมดานั่นแหละ ก็เคยเห็นอยู่ทั้งวิดีโออยู่ ทั้งเกาะฮาวอกฮาวายเขาก็เต้นกันระบำกันอยู่ แม่น แต่เขาเจ้าบ่ได้ขึ้นเต้นเวทีหมอลำ อันนี้ดึงโชว์ตัวนั้นเอามาเต้นอยู่กับวงหมอลำ แต่ว่าเจบ่าวลาวก็บ่ฟันธงนะ ว่านี่คือเต้นระบำของชาวเกาะฮาวาย เจบ่าวลาวเบิ่งแล้ว มันคล้ายๆคือกัน เผลอๆอาจจะเป็นเต้นระบำของพี่น้องชาวอิหยังเกาะ เผ่าหนึ่งที่อยู่ในป่าน่ะ ที่อยู่ทั้งพัทลอกพัทลุงก็เป็นไปได้ อันนี้เนาะ อันนี้เจบ่าวลาวเบิ่งแล้วมันคล้ายคือ เจบ่าวลาวก็เลยเว้ามา แต่บางทีมันอาจจะบ่แม่นเด้อ ก็ต้องขอโทษขออภัย แต่กล้าเว้าได้ว่าคือเป็นโชว์ที่ดีที่สุด นี่ขนาดการฝึกซ้อมมันยังบ่ทันสมบูรณ์ เจบ่าวลาวเห็นแล้วรู้สึกว่า โอ้ มันมีมนต์ขลัง มันมีมนต์ขลัง สมกับที่เขาเจ้าเว้า เขาเจ้าซา เขาเจ้าลือว่าโชว์ปีนี้มันยิ่งใหญ่อลังการ คันผู้บริหารก็เว้า อาเทพก็เว้า ทีมงานก็เว้าว่าโชว์มันยิ่งใหญ่อลังการบ่คือไผ บัดเปิดขึ้นมาแล้วบ่ละก๊อกแก๊ก มันเสียหน้าเสียตา แต่นี่เจบ่าวลาวกล้าฟันธงได้เลยว่าเสียงวิหกจะบ่มีวันเสียหน้าเสียตา ถ้าเอาโชว์ของน้องอาอายโชว์นี่ไปแสดงโชว์ มื้ออื่นนี่เป็นมื้อเปิดฤดูกาล มันจะเป็นโชว์เต็มระบบ พวกเจ้าจะอึ้งทึ่งเสียวกว่านี้ ถ้าผู้ใดบ่ซื้อบัตรกลุ่มปิด ผู้นั้นจะเสียใจแน่นอน ข้อยกล้าฟันธง 100 เปอร์เซ็นต์ คลิปนี้เจบ่าวลาวกะนำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน จะเพิงจะพอใจหรือบ่เพิงบ่พอใจ ให้เขียนคำคิดคำเห็นมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี